올해 70, 이 나이가 되도록 쉬운 날은 하루도 없었습니다. 몸도 마음도 다 쉬운 날이 없었지요. 마치 세상의 무게가 매일 내 어깨 위에 얹혀 있는 듯한 느낌이었습니다. 늘 버티고 참아내고 속으로 삼키며 살아왔습니다. 누군가에게 하소연이라도 하고 싶지만 막상 입을 열면 괜히 더 초라해질까봐 꾹 참았습니다. 숨죽여 견디는 날들이 대부분이었습니다. 웃는 얼굴 뒤엔 늘 참았던 눈물이 있었고 아무 일 없는 척 하루를 보내도 밤이 되면 마음속 깊은 곳에서 쓰라림이 밀려왔습니다. 마음은 고요한 척하지만 속은 늘 뒤숭숭했고 가슴 속 어딘가에 늘 불안이 깃들어 있었습니다. 밤이 깊을수록 마음은 더 무거워졌습니다. 잠들지 못하고 뒤척이는 밤, 천장만 바라보며 조용히 숨을 골랐습니다. 마음이 식탁처럼 차가워질 때면 괜히 시계를 한 번 더 보고 라디오를 켰습니다. 그 작은 소리조차 위안이 되던 밤들이었습니다. 속으로 언젠가는 좀 나아지겠지 하는 희망을 품고 가난과 피로를 일상처럼 견디며 살았습니다. 하지만 그 희망조차 자꾸만 작아졌습니다. 밤마다 이불 속에서 스스로에게 말했습니다. 내일은 오늘보다 나을 거야. 그 말이 나를 지탱해주는 유일한 말이었습니다. 하지만 그런 내일은 쉽게 오지 않았습니다. 가끔은 그냥 이렇게 사는 게 내 몫인가 보다 싶기도 했습니다. 남편은 며칠 전 일자리를 잃었습니다. 그 일이 얼마나 마음의 짐이 되었는지 말은 안 해도 느껴집니다. 하루하루 아무 말 없이 앉아있는 시간이 길어지고 그의 눈동자에서 빛이 점점 사라지는 것이 느껴집니다. 무겁게 내려앉은 그의 어깨를 보면 제 마음도 함께 내려앉습니다. 젊었을 때는 어깨가 펴졌던 사람이었는데 힘차게 걸으며 웃던 모습이 아직도 눈에 선한데 지금은 등마저 구부정해 보입니다. 거울 앞에 선 그의 뒷모습이 너무도 작고 낯설게 느껴집니다. 이제는 숨조차 얕게 쉬는 날이 많습니다. 숨소리마저 작아진 것을 들을 때면 그가 점점 안으로만 침잠해 가는 것 같아 무섭습니다. 말수도 줄고 밥숟가락을 드는 속도도 느려졌습니다. 좋아하던 반찬에도 반응이 없고 식사 중에도 한숨만 쉬곤 합니다. 어디 아픈 건 아닌지 속으로 수없이 묻습니다. 하지만 괜찮다는 대답만 돌아올 뿐입니다. 그 말을 믿고 싶으면서도 그저 애써 괜찮다고 말하는 건 아닐까 걱정이 큽니다. 남편의 침묵이 길어질수록 저도 같이 무너지는 느낌입니다. 그의 말 없는 아픔이 제게도 전염되는 것처럼 하루하루가 무거운 침묵으로 흘러갑니다. 함께 바라보던 텔레비전조차 이제는 소리가 멀게만 들리고 밥상 앞에서도 눈빛을 마주치지 않는 날이 많아졌습니다. 저는 괜찮다고 말하지만 속으론 어떻게 해야 할지 몰라 답답함만 커집니다. 남편의 체념이 느껴질 때마다 나도 같이 무너지고 있다는 것을 조용히 그러나 깊이 체감합니다. 지금은 단독주택에서 전세로 둘이 조용히 살고 있습니다. 이 집도 언제까지 있을 수 있을지 가끔은 그런 생각도 듭니다. 아직 계약 기간이 남아있지만 주인이 언제 나가달라고 할지도 모른다는 생각에 한 번씩 가슴이 철렁 내려앉습니다. 비가 오는 날이면 지붕 틈새로 들리는 물소리에 불안한 마음이 고개를 듭니다. 천장에서 물이 떨어지진 않을까 혹은 습기가 벽지 사이로 스며들진 않을까 그런 걱정에 한밤중에도 잠을 설치게 됩니다. 담장을 타고 올라오는 잡초를 보며 우리 인생도
이렇게 자리를 내줘야 할까 싶은 생각이 듭니다. 누군가의 발길이 뜸해진 이 집도 조만간 새로운 주인을 맞이하게 될지도 모른다는 생각에 집 안 구석구석을 자꾸 둘러보게 됩니다. 거실에 오래된 커튼, 삐걱이는 방문 손잡이조차도 이젠 정이 들어 쉽게 손을 떼기 어려운 풍경이 되었습니다. 가끔은 이 집에 있는 것조차 과분하게 느껴지는 날이 있습니다. 온기 하나 없는 벽이지만 그 속에서 함께 밥을 지어 먹고 같이 밤을 보내고 추억을 쌓았던 순간들이 떠오릅니다. 창문 틈새로 들어오는 바람 소리가 마치 우리에게 말을 거는 것처럼 느껴집니다. 이제는 조금 쉬어도 돼요. 그런 말 같기도 하고요. 그 말에 잠시나마 눈물이 핑 도는 날도 있습니다. 그 바람 소리마저 따뜻하게 느껴지는 건 아마 이 집이 우리에게 마지막으로 건네는 위로 같아서일 겁니다. 이 작은 집이 우리 삶의 마지막 안식처이길 조용히 간절히 바라고 있습니다. 여름엔 너무 더워서 선풍기로 버티고 겨울엔 두꺼운 옷을 겹겹이 껴입어도 찬바람이 스며듭니다. 난방을 아끼다 보니 손발이 시린 채로 밤을 보낼 때가 많습니다. 새벽에는 전기장판 위에서 몸을 웅크리며 내일은 더 나아지겠지 중얼거리며 잠을 청합니다. 난방비가 무서워 전기장판 하나로 버티는 날도 많습니다. 가습기 고지서를 받아들면 숨부터 막힙니다. 불안한 마음에 전기 코드도 뽑고 안 쓰는 콘센트까지 확인합니다. 벽에 붙은 콘센트마저 괜히 밉습니다. 그런 날은 전등 하나 켜는 것도 부담스럽습니다. 어두운 거실에서 가만히 앉아 있는 밤도 많아졌습니다. 연금으로 받는 100만 원, 그게 우리 둘의 유일한 생활비입니다. 그 안에서 모든 걸 해결해야 하니 자꾸만 마음이 조급해집니다. 약값, 식비, 공과금까지 하나하나 아껴가며 살아야 합니다. 장 보러 갈 때는 먼저 전단지를 훑어보고 마트에서 장바구니에 담은 물건들을 계산대 앞에서 한 번 더 꺼내어 확인합니다. 그중 절반은 결국 다시 진열대로 돌아갑니다. 손에 들고도 내려놓는 물건이 많습니다. 오늘은 어떤 것을 줄여야 하나 계산기를 두드리는 손끝이 자주 떨립니다. 카드 잔액이 모자라면 어쩌나 그 불안함이 계산대 앞에서 마음을 죄어옵니다. 식탁 위에 놓인 통장 잔액을 보며 다음 달은 어떻게 버티지 하는 걱정이 떠나질 않습니다. 때로는 통장 잔고보다 마음의 잔고가 더 바닥이 나는 기분입니다. 마음의 잔고가 부족한 날은 밥맛도 사라지고 웃음도 잊게 됩니다. 젊었을 때는 정말 쉬지 않고 일했습니다. 20살도 되기 전에 서울로 올라왔습니다. 고향에서 가져온 건 옷 몇 벌과 어머니가 싸주신 밥 한 덩이뿐이었습니다. 기차 안에서 창밖을 보며 이곳에서 잘 살아남을 수 있을까 하는 두려움과 그래도 해보자는 다짐이 뒤섞여 있었습니다. 서울역에 내렸을 때 마주한 매캐한 공기와 낯선 인파가 아직도 기억에 남아 있습니다. 처음 일한 곳은 허름한 식당이었습니다. 하루 종일 설거지하고 바닥을 닦았죠. 뜨거운 물에 손이 갈라지고 기름 냄새가 머리에 밴 채로 잠들었습니다. 손가락 마디가 퉁퉁 부어도 그 다음 날은 또 다시 앞치마를 두르고 서야 했습니다. 그 다음엔 공장에서 일했습니다. 야간 근무, 먼지 날리는 작업장, 기계 소리에 귀가 멍멍하고 허리는 항상 굽은 채로 살았습니다. 하루에 12시간씩 서 있는 날도 많았고 작업복은 늘 땀에 절어 있었습니다. 결혼하고 아이 둘을 낳고 나서는 살림과 육아에 더해 청소일까지 했습니다.
하루에 2집, 3집씩 다니며 화장실 바닥을 닦고 창틀에 낀 먼지를 긁어냈습니다. 방바닥에 무릎 꿇고 닦다 보면 저녁 무렵엔 다리에 감각이 없을 정도였습니다. 겨울엔 손이 얼어 물이 묻은 고무장갑 안에서 살이 갈라지고 피가 배어 나왔습니다. 그래도 아프단 소리 못했습니다. 아이들 우유값, 학원비를 생각하면 참는 것밖에 방법이 없었습니다. 하루하루가 생계와의 싸움이었습니다. 친구들과의 만남은 사치였고 남편과 외식 한번 하는 것도 큰 결심이었습니다. 가끔 고깃집 앞을 지나가다 아이가 구워지는 고기 냄새에 눈을 반짝이면 그 눈빛이 한동안 잊히지 않았습니다. 그날은 집에 와서 멸치볶음이라도 더 많이 해줬습니다. 하지만 그걸로는 미안함이 사라지지 않았습니다. 그렇게 30년을 달렸습니다. 아이들 교육에 있어서는 늘 부족한 엄마였습니다. 학원 하나 제대로 보내주지 못하고 교복 한 벌 사줄 때도 눈치를 봐야 했습니다. 교재비를 아이가 눈치껏 참고 넘어가던 날 몰래 뒤돌아 눈물을 삼켰습니다. 고등학교 수학여행비를 아이가 자기가 내겠다고 말했을 때 그 말이 얼마나 마음 아팠는지 모릅니다. 친구들처럼 방과 후 영어학원에 보내주지 못해 아이 혼자 집에서 라디오 듣고 받아쓰기 하던 모습이 떠오릅니다. 밤늦게 라디오 볼륨을 줄이고 듣던 아이의 모습이 아직도 눈에 선합니다. 부모로서 더 나은 기회를 주지 못한 게 지금도 마음속 깊이 미안함으로 남아 있습니다. 하루하루 숨 돌릴 틈 없이 살다 보니 어느새 백발이 머리카락 사이로 스며들었습니다. 화장대 거울 속 제 모습을 보고 언제 이렇게 나이를 먹었을까 싶었습니다. 그땐 조금만 더 참자 했는데 어느새 시간이 훌쩍 지나버렸습니다. 그 시간 속에서 젊음도 꿈도 건강도 조용히 흘러가 버렸습니다. 돌아보면 내가 뭘 위해 그렇게 달려왔나 싶은 날도 있습니다. 하지만 누군가는 저 같은 사람이 있다는 걸 알아줬으면 합니다. 지금도 사는 건 쉽지 않습니다. 마음이 쉴 틈 없이 무거울 때가 많습니다. 티 안 나게 깊어가는 주름살 속에 지친 하루의 기록이 고스란히 남습니다. 숨소리조차 조용히 삼키며 오늘도 묵묵히 살아내고 있습니다. 아이들은 다 컸고 자립은 했지만 의지는 못합니다. 결혼할 때 전세금이라도 조금 보태주고 싶었지만 그마저도 해줄 수 없어 마음이 아팠습니다. 직장은 빌려줬지만 신혼집 이야기가 나올 때마다 고개를 숙였던 제 모습이 아직도 생생합니다. 상견례 자리에서 사돈댁에서 준비한 신혼가전 이야기를 꺼낼 때 제 손은 식탁 아래에서 떨리고 있었습니다. 사돈 어른이 넉넉하게 준비했다고 말할 때 저는 미소를 지었지만 마음은 무너지고 있었습니다. 진부 화장 이야기에 고급 메이크업 샵을 예약했다는 말이 나왔고 나는 아이에게 그냥 동네 미용실에서 하자고 말했던 게 괜히 미안해졌습니다. 식사 후 커피를 마시며 예단 이야기가 오갈 때는 제 입에서 말이 나오지 않았습니다. 사돈댁이 준비한 혼수 리스트가 나오자 속으로 우린 아무것도 준비 못했는데 하며 마음이 점점 작아졌습니다. 그날 집에 돌아와서 남편과 말없이 눈을 마주쳤고 우리 둘 다 괜찮은 척했지만 밤새 잠을 이루지 못했습니다. 남편은 한참을 침묵하다가 조용히 말했습니다. 그래도 아이는 우리를 부끄러워하지 않았어. 그게 어디냐고. 그 말에 눈물이 왈칵 쏟아졌습니다. 우리 형편이
아이의 시작에 짐이 되지 않기를 바랐을 뿐인데 그 바람조차도 마음 한구석이 아렸습니다. 내 삶은 여전히 내 몫이라는 걸 날이 갈수록 더 실감합니다. 전화기 너머로 들리는 자식들의 말이 가끔은 멀게만 느껴집니다. 누구에게 손 벌리기도 어렵고 그렇다고 쓰러질 수도 없습니다. 울고 싶어도 울지 않고 삼키는 밤이 많습니다. 말 못할 외로움이 쌓여 가슴이 먹먹할 때가 많습니다. 며칠 전에는 마트에서 장을 보다가 계산대 앞에서 카드 잔액이 부족하다는 말을 들었습니다. 줄 서 있던 사람들이 나를 보는 눈빛이 어찌나 따갑던지 얼굴이 화끈거렸습니다. 뒷사람에게 길을 비켜주며 작은 생필품 하나를 내려놓는 데에도 손이 떨리고 눈물이 날 것 같았습니다. 그날 집에 돌아와서는 하루 종일 아무 말도 하지 못했습니다. 가슴 속이 텅 비고 한기가 느껴졌습니다. 그리고 얼마 전엔 손주가 저에게 장난감 하나를 사달라고 했습니다. 마트 장난감 코너 앞에서 작고 반짝이는 자동차를 가리키며 할머니, 이거 너무 예뻐요라고 말하는 손주의 눈이 어찌나 초롱초롱하던지 순간 제 마음도 같이 반짝이는 듯 했습니다. 그리 비싼 것도 아니었지만 제 지갑 사정을 생각하니 선뜻 사줄 수 없었습니다. 가격표를 한참 바라보다가 조용히 아이의 손을 잡고 자리를 떠났습니다. 손주는 아무 말 없이 따라왔지만 그 눈빛 속에 담긴 아쉬움이 선명히 느껴졌습니다. 그날 밤 아이의 눈망울이 자꾸 떠올라 잠을 이룰 수가 없었습니다. 그냥 사줄 걸 그랬나 하는 후회와 이번 달 예산이 이미 빠듯한데 하는 현실 사이에서 마음이 끊임없이 흔들렸습니다. 잠결에도 손주의 얼굴이 떠오르고 괜히 눈물이 고였습니다. 그 아이는 아마도 금세 잊었을 겁니다. 장난감보다는 함께 놀아준 시간이 더 좋았을 수도 있습니다. 하지만 저는 아직도 그날의 표정이 가슴에 남아 있습니다. 그 조그마한 실망 하나가 제겐 너무도 깊은 상처로 남아 나는 왜 이것조차 해줄 수 없을까 하는 자책으로 이어졌습니다. 손주의 웃음 뒤에 가려진 작은 실망조차 저에겐 잊히지 않는 아픔이 되었고 그 기억은 지금도 마음 한구석을 먹먹하게 만듭니다. 가족에게는 항상 주고 싶은 마음뿐인데 주지 못한다는 현실이 이렇게 아픈 날이 있다는 걸 그날 처음 알았습니다. 그래도 저는 매일 밥을 짓고 청소를 하고 걷습니다. 그 평범한 일상이 지금의 저를 버티게 합니다. 거창한 것이 아니어도 내가 해낼 수 있는 것들이 있다는 사실이 하루를 지탱하는 힘이 됩니다. 작은 것이라도 내가 할 수 있는 일은 하면서 삽니다. 식물 하나 돌보고 햇살 한번 쬐고 그게 오늘을 살아낸 증거입니다. 젊어서 그렇게 부지런히 일했는데도 넉넉하게 벌지 못한 게 늘 아쉽습니다. 누구보다 성실하게 살았다고 생각했는데 지갑은 늘 얇았고 마음은 늘 불안했습니다. 더 잘 살 수 있을 줄 알았는데 현실은 언제나 빠듯했고 꿈꾸던 여유는 늘 한 발짝 뒤에 있었습니다. 기회가 없었던 것도 아니고 노력하지 않았던 것도 아닌데 결국 이렇게밖에 안 되는구나 싶은 날이 많았습니다. 계획하고 기대했던 미래는 언제나 예기치 못한 현실 앞에서 무너졌고 그럴 때마다 다시 일어나려 애썼습니다. 하지만 그 반복 속에서 조금씩 마음의 힘이 닳아버린 것도 사실입니다. 지금도 마음 한구석엔 허탈함이 남습니다. 마치 빈 상자를 들고 있는 기분처럼 무언가 담으려 해도 자꾸만 미끄러지는
느낌입니다. 가끔은 하늘을 바라보며 내가 여기 살아있다는 걸 스스로 확인합니다. 푸른 하늘을 보면 마음이 조금 놓이기도 하고 구름이 흐르는 걸 보며 그래, 나도 흘러가고 있는 거야 라고 스스로 다독입니다. 포기하고 싶은 날도 있지만 그래도 오늘을 살기로 했습니다. 쓰러질지언정 멈추지 말자고 울어도 괜찮지만 포기만은 하지 말자고 마음을 다잡습니다. 지금 살아있는 것만으로도 충분히 잘하고 있다고 믿기로 했습니다. 남들과 비교하지 않고 어제의 나보다 나은 내가 되기 위해 오늘 하루를 충실히 살아냅니다. 내가 내 삶을 인정해줘야 비로소 오늘이 조금은 따뜻해집니다. 스스로에게 잘했어 한마디를 건네는 일, 그것이 삶을 조금 덜 아프게 만드는 법이란 걸 알게 되었습니다. 누구도 알아주지 않아도 내가 나를 알아주는 하루, 그 하루를 반복하다 보면 어느 날은 진짜로 웃고 있는 나를 발견하게 됩니다. 스스로 토닥이며 하루를 마무리합니다. 작은 위로 한 조각이 큰 울림이 되듯 그 조용한 응원이 삶을 다시 일으켜 세웁니다. 지금 이 글을 보고 계신 당신도 부디 포기하지 마세요. 지금 여기에 존재하고 있는 것 그 자체만으로도 충분히 소중합니다. 당신이 살아있는 것만으로도 의미 있습니다. 우리가 겪는 고단함이 결코 헛되지 않음을 기억해 주세요. 그 시간들은 우리를 단단하게 만들었고 어느 날은 그 단단함이 누군가에게 힘이 됩니다. 우리 같이 버팁시다. 같이 하루하루를 살아냅시다. 무너지지 말고 천천히 가더라도 멈추지 말고 지금 여기에서 우리가 살아있음을 서로 확인해 줍시다. 충실하게, 묵묵히, 그리고 조금씩 웃으며 살아있음에 감사하며 오늘 하루도 고맙게 받아냅시다. 오늘도 살아내 주셔서 감사합니다.